ప్రకాశం జిల్లా గిద్దలూరు పట్టణంలోని కోటగడ్డ వీధిలోని అంగన్వాడీ కేంద్రంలో ఉన్న ఫ్యాన్ ఉపయోగకరంగా లేకపోవడంతో అంగన్వాడీ టీచర్ ఆనందకుమారి ఫ్యాన్ ఏర్పాటు చేయాలని యువకేర్ వెల్ఫేర్ సొసైటీ ఆశ్రయించడంతో వెంటనే స్పందించిన యువకేర్ వెల్ఫేర్ సొసైటీ అధ్యక్షుడు అరిఫుద్దీన్ యువకేర్ కోశాధికారి షేక్ ముజీద్ పుట్టినరోజు సందర్భంగా అంగన్వాడీ కేంద్రానికి సీలింగ్ ఫ్యాన్ అందించాలని కోరడంతో వెంటనే స్పందించిన అంగన్వాడీ కేంద్రానికి వెళ్లి టీచర్ ఆనందకుమారికి సీలింగ్ ఫ్యాన్ అందించారు. ఈ సందర్భంగా అంగన్వాడీ టీచర్ ఆనందకుమారి మాట్లాడుతూ అడిగిన వెంటనే తమ కేంద్రానికి సీలింగ్ ఫ్యాన్ బహుకరించిన సభ్యులకు కృతజ్ఞతలు తెలియజేశారు. ఈ కార్యక్రమంలో యువకేర్ వెల్ఫేర్ సొసైటీ అధ్యక్షుడు అరిఫుద్దీన్, కోశాధికారి ముజీద్, సభ్యులు జనార్దన్, మాలిక్, బాషా తదితరులు పాల్గొన్నారు. అంగన్వాడీ సెంటర్లో ఫ్యాన్ ఇవ్వకపోవడం వల్ల ఒకసారి వచ్చారు మా దగ్గరికి. మాకు ఫ్యాన్ లేదు అని చెప్తే వాళ్ళు స్పందించి మాకు ఫ్యాన్ బహుకరించారు. వారికి మా తరఫున ధన్యవాదాలు తెలుపుకుంటున్నాం. ఈరోజు యువకేర్ వారి సభ్యుల జన్మదినోత్సవ సందర్భంగా అంగన్వాడీ సెంటర్ అయిన గాంధీబొమ్మ 1-2 సెంటర్లకి ఒక ఫ్యాన్ను బహుకరించినారు. వారికి పిల్లల తరఫున, అంగన్వాడీ టీచర్స్ సిబ్బంది తరఫున కృతజ్ఞతలు.